继续咱来关心奇峰米丽莎，即卖伊强度是愈来愈强。目前当地咧挖进加马加，按算200度定律，而且这有可能是有记录以来上强的风暴。目前知影伫咧加勒比海北部已经造成6个人死亡。 加油站提早休困，工作人员甲一寡油青拢包安安，有车探上线尾进来加油。米丽莎瓦郡气象预报讲，伊可能是牙买加有记录以来上强的飓风，并且会造成灾难性的大水、土石流加大规模的破坏。那用5级定律，会是自1851年有记录以来上强的飓风。It is not a joke. It is very serious, guys, and it is going to be something different. 总理霍尼斯讲，伊有规来祈祷。 美国国家飓风中心预测，牙买加东部上悬的雨量会到760毫米，将因注意灾难性山洪爆发。牙买加当局已经针对地势较低地区进行强制撤离，不过人唔肯走。I'm concerned about the farmers, the fishermen who will be suffering after this. 因为海水温度升高，米丽莎伫顶礼拜六无到24点钟久内风速就加倍，伊是今年大西洋地区出现的第4个快速增强现象的风暴。 Part of the Atlantic is at the moment very warm. The sea surface temperature there is around 30 degrees, which is 2 or 3 degrees above normal. And not just the top layer of the sea, but layers below the top level are also quite warm. 气象专家讲，受到金斯顿沿海地区可能会有4公尺悬的大型。米丽莎离7下昼伊的中心一个金斯顿西南边230公里，离古巴的关达纳摩湾525公里，用时速1点钟5公里正慢的速度慢慢行向西北西的方向。 已经伫咧海底加多明尼加造成真侪人死亡，除了牙买加传的弹，估计其也会继续向古巴方向行过去。古巴当局也已经宣布撤离超过60万人。公司新闻吴文玲编译。